이 남자는 이 시험을 통과하지 못하면 직장을 잃을 상황이었습니다. 갑자기 누군가가 계량컵을 들고 와 기습 점검을 시작했죠. 요구사항은 단 하나, 정확히 1리터를 채우는 것. 하지만 펌프는 900리터에서 멈춰버렸고 순간 분위기는 얼어붙습니다. 그런데 이 직원은 경험과 감각으로 연료를 아주 정밀하게 보충해 요구된 양을 정확히 맞춰냅니다. 많은 사람들은 그가 실수한 줄 알았지만 문제는 직원이 아니라 정기적으로 고정되지 않은 펌프였습니다.